여러분, 제가 오랜만에 실시간을 켰어요. 대표님 안녕하세요. 꼬꼬미님 안녕하세요. 스키씨가 스트레스를 잘 풀려요? 스키씨가 뭐예요? 학용품이에요? 샤프? 지우개? 이런 거? 스키씨는 빵 느낌이 나는 빵 모양을 따라한 것? 그렇구나. 별로 안... 스키씨가 좋으세요? 저 학용품이 훨씬 좋은데 스키씨 싫어요. 학용품을 와, 학용품 신경을 잘 쓰세요. 학용품이 얼마나 중요한데요. 학용품 그렇게 중요하죠. 님도 좀 잘 좀 신경 쓰세요, 진짜. 학용품 욕하는 거 아니시죠? 진짜 빡치게요. 진짜 빡쳐. 대표님 인기가 뭐예요? 학용품이에요, 혹시? 인기는 인사하고 나가는 것이군요. 인기가 극혐이요. 지훈님, 학용품 극혐이라고 와, 야. 상담자님, 차단하고 신고할게요. 좋습니다. 극혐이야. 한님이 왜 그러세요, 그런 걸로. 진짜. 학용품 가지고 화나는 것 같은데요? 이런 건 기본이에요. 이게 뭐야? 진짜 푸님 뭐예요? 푸님 안 나가요, 원래? 신고합니다, 진짜. 월요일한테서 지금, 월요일에, 진짜, 착한 쪽 오지네. 이게 뭐야. 나 끌래.